బిర్యానీ చేసాము వేడివేడిగా. వదిన లిక్కి శ్రీలక లివర్ ఫ్రై చేసాము. అండ్ వి హ్యావ్ రైతా టు టేస్ట్ చేసి ఎలా ఉందో శ్రీలక కానీ లిక్కి కానీ చెప్తారు. ఈ వీడియో అయితే నిహా బర్త్డే రోజుది. ఆ రోజే వీడియో తీసి ఎడిట్ చేసి పెట్టుకున్నాను, కానీ వాయిస్ ఓవర్ ఇవ్వడానికి నాకు అసలు రావడం లేదు. వాయిస్ బాగా కఫ్ వచ్చేస్తుంది. ఇంకా అందుకని చెప్పి వీడియోస్ అన్ని ఎడిట్ చేసి పెట్టుకున్నాయి కూడా ఎప్పటివో అలాగే ఉండిపోయాయి. కొన్ని అయితే వీడియోస్ అందరు తీసి అప్లోడ్ చేస్తుంటే ఈజీ అనుకున్నాను, కానీ ఇప్పుడైతే అర్థమవుతుంది సిచ్యువేషన్ చాలా టైం టేకింగ్. అసలు స్టార్టింగ్లో అయితే మా నిహా చూడండి అందరికీ ప్లేట్స్లో పెట్టించి ఇస్తుంది, అందరికి అందిస్తుంది. ఆ రోజు బర్త్డే కదా చాలా హుషారుగా ఉంది. ఇంకా బిర్యానీ అయితే టేస్ట్ చేసేసాను. చాలా అంటే చాలా బాగుంది. వేడివేడిగా కాలిపోతుంది. మంచిగా అయితే టేస్ట్ కుదిరింది. ఆ రోజు వీడియో తీయలేదు, కొంచెం హడావుడిగా ఉండి. ఇంకా మీరైతే రెసిపీ గురించి అడగవద్దు. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్, లైక్, షేర్, కామెంట్.